소변기 오거나이저 갖고 가보자. 안 들어간다. 석션 아래층 점검구가 있네. 아래층 가서 한번 봐야겠다. 점검구가 있는지. 네. 이쯤인 것 같은데. 이거 픽셀로 나와. 사다리 갖고 와. 응. 소변기 바로 옆에가 양변기 있잖아. 여기가 소변기고 이쪽 부분에 양변기가 있을 거야 아마. 그러니까 이거 싹 치우고 작업하면 소재구가 있네. 그 매니저님 되시죠? 뭐 영업 중에는 작업이 힘들겠네요 보니까. 네. 저거 천정 작업을 해야 돼요. 왜냐하면 저기 열면 소재구가 있어요. 소재구라고 해서 이게 소변기니까 아무래도 오래되다 보면 그 안쪽에 석회들이 되게 많이 끼어요. 그래서 그게 아마
꽉 막혀 있을 거예요, 분명히. 영업 안 하실 때 한번 시간 맞춰갖고 해야 될 것 같아요. 월요일에서 화요일 네. 넘어가는 네. 밤 11시부터 아침 7시까지는 문 닫거든요. 그 사이 아무 때나 오세요. 월요일부터 화요일 넘어가는요. 네. 밤 11시부터 문 닫으세요? 11시부터 아. 아침 7시까지. 그때 아무 때나 오세요. 그러면 다음 주에 오면 되겠다. 다음 주에 야간 작업을 응. 작업하신 야간 작업을 응. 야간 작업을. 그러면 그때 누가 문 열어주시나요? 매니저님 다 있어. 그냥 청소할 거라 가지고 아. 네, 기계 청소하는 업체가 와가지고 하는 아, 거예요. 그래요? 새벽에? 네, 문은 다 매니저가 있을 거예요. 아, 네네네네. 제가 말하고 할게요. 네네네네. 임시로도 못 써요? 예, 지금 거의 안 내려가요. 뭐 모르겠어요. 하루 종일 두면 조금 빠질까. 근데 지금 거의 뭐 틈이 없는 것 같아요. 예. 아, 알겠습니다. 예, 예. 살아있고, 그치? 지나가는데 이 위에 있어? 모두 이거랑 끝이네요? 아니야, 괜찮아. 이 사다리가. 좋지. 불 줘볼래? 몽키. 아니. 살짝 열고. 이 위에서 사다리 작업할 때는 아래에서 사다리를 잡아주는 거야. 오라. 근데 그 거기서 하면 비닐로. 아 그러면 못해. 저희 어차피 그릴 틀리러 하는 건데. 비닐을 적당한 길로 잘랐지? 아직 안 잘랐어요. 저렇게 그 그릴 원래 청소는 그릴 틀리러 하는 거니까. 비닐로 받천? 네, 맞췄어요. 오케이. 오라이?
있지? 앞에 있네요. 있잖아. 냄새가 심하네. 바이바이. 밑에서 비출까요? 밑에서 비춰도 되고. 패킹. 그 석션 호수 갖고 와. 호수요? 석션 호수하고 이거 뚜껑. 석션 물려주세요. 집이 돼요? 석션 틀어봐봐. 할게요. 틀어봐봐. 이거 뭐야? 우와. 자. 인사도 돼요? 아, 지금 이거 다 지금 암문이야. 야, 안에 뭐가 몽키도 봐봐. 응. 야, 엄청 나오더라고. 근데 그게 딱 빠지니까 물이 그냥. 그래서 위에서 물 한번 내려봐봐. 타올 있으가? 예, 타올 있으면 좋죠. 아니, 내가 할게.
내가 할게. 일단은 요거 이런 거부터 풀어야 돼. 이거부터. 야, 오랜만에 맞네. 오랜만에 맞았어. 오늘 안 맞을 줄 알았는데 마스크도 뜯어졌네. 살짝 들고 올라가서 할게요. 아, 예, 감사합니다. 예. 뭐야 이거? 이게 들어갔어요. 이게 뭐죠? 뭐예요 이게? 공인데? 아닌가? 뭐야 이거? 뭐야 그게? 모르겠어요. 고기야? 모르겠어요. 비계? 비계야? 변기가 버림 아닌데 이거 저기 거 있었는데? 소변기에 들어가 있는 거잖아. 소변기요. 뭐지? 이게 들어가 있었어요. 이게 뭐예요? 뭐지? 지방이야? 고기 덩어리야? 고기 덩어리야? 고기 같아? 아니 그냥 요석 묵힌 건가? 아, 이게 근데 요소 뭉친 거 나 처음 보는데? 이런 거는? 딱딱하게 돌처럼 묵혀도 뭐예요? 창자같이. 그런 게 나왔어요. 근데 이게 요석은 이렇게 되지 않는데. 예, 이것 때문에 막혔어요. 예. 팬에 넣어도 안 됐나 보다. 이게 처음 봐요. 저희도 이거는 요석은 보통 딱딱하게 되는데 이게 뭐지? 물은 잘 내려가. 물은 내려가니까 부어봐야 돼 한번. 더 부어봐, 더 부어. 계속 부어봐. 응, 올라가서 해봐봐. 조심해. 여기 한 달에 한 번 청소년 수가. 저희요? 네. 아니요, 한주에 한 번은 분기 한 번 하거나. 아, 분기에 한 번. 그러면 딱 이번에 딱 시기가 맞은 거다. 예. 네. 아, 잘 됐네요. 고생하셨습니다. 아유, 아닙니다. 예. 혹시나 물이라도 드릴까요? 지금 뭐 다 끝나서 할 수. 아, 예, 좋습니다. 예, 뭐 그냥 예, 시원한 물이라도. 좋습니다. 아유, 감사합니다. 예. 감사합니다.
감사합니다. 예, 예, 예. 예. 고프로 먹어 지금 다 빨아야 돼, 다 빨아야 돼.